హాయ్ అండి, వెల్కమ్ టు అవర్ ఛానల్ శ్రీ వంటిల్లు అండ్ బ్లాగ్స్. ఈ రోజు మీకోసం 2 రకాల ఇమ్యూనిటీ బూస్టర్స్ అండ్ బాడీకి ఎంతో ఆరోగ్యాన్ని ఇస్తుంది, అట్లాగే ఎక్సెస్ ఫ్యాట్ ఉన్న వాళ్ళని కూడా రెడ్యూస్ చేస్తుంది. సో 2 ఇమ్యూనిటీ బూస్టర్స్ చాలా క్విక్గా ఇంట్లోనే ప్రిపేర్ చేసుకోవచ్చు. అట్లాగే దీనికి పర్టికులర్గా ఒక టైం అంటూ ఉండదు, మనం ఏ టైంలో అయినా తీసుకోవచ్చు. సో ముందుగా ఒక ప్యాన్ తీసుకుని అందులో 2 స్పూన్స్ జీలకర్ర వేసుకోవాలి. సో జీలకర్రని ఏంటంటే డ్రై రోస్ట్ చేసుకోవాలండి. మనకి జీలకర్ర వల్ల అయితే డైజెషన్కి అట్లాగే చాలా మంచిది. ఇన్ కేస్ గ్యాస్ ప్రాబ్లం ఉన్న వాళ్ళకి కూడా ఎంతో మంచిది హెల్త్కి. అట్లాగే ఈ డ్రింక్ మీరు అనేది ఎర్లీ మార్నింగ్ అయినా తీసుకోవచ్చండి. బ్రష్ చేసుకుని గోరువెచ్చని నీళ్ళల్లో అయినా చేసుకుని తాగొచ్చు. ఇట్లా అయినా లేదు అంటే ఇప్పుడు సమ్మర్ కాబట్టి జనరల్గా గోరువెచ్చని నీళ్ళు అలాగే హాట్ వాటర్ తాగలేని వాళ్ళు ఎవరైనా ఉంటే దీన్ని ఐస్ క్యూబ్స్ యాడ్ చేసుకుని కూడా తాగొచ్చు. ఇది హెల్త్కి ఎంతో మంచిది. పెద్దవాళ్ళకే కాదు, పిల్లలు కూడా తాగొచ్చండి. ఇది డైజెషన్కి మంచిది. అట్లాగే ఎక్సెస్ ఫ్యాట్ ఉన్న వాళ్ళకి కంట్రోల్ చేస్తుంది. ఇట్లా జీలకర్ర వల్ల అయితే ఎన్నో ఉపయోగాలు ఉన్నాయి. అట్లాగే నేను లెమన్ కూడా యాడ్ చేస్తాను కాబట్టి జనరల్గా ఇప్పుడు సి విటమిన్ అందరూ మెడిసిన్స్ తీసుకుంటున్నారు, దాని బదులు ఈ డ్రింక్ తాగితే చాలా మంచిది అనమాట. సో వాటర్ మనం బాగా బాయిల్ చేసుకున్నాము జీలకర్రలో వేసుకున్న తర్వాత, అట్లాగే బాగా చల్లారిన తర్వాత మిక్సీ జార్లో వేసుకుని ఫ్రై చేసుకున్న ఆ జీలకర్ర మొత్తాన్ని కూడా అందులో వేసేసుకుని ఫైన్గా పేస్ట్ చేసుకోవాలి. జీలకర్ర మొత్తం కూడా మనకి ఇక్కడ ఫైన్ పేస్ట్ అయిపోవాలన్నమాట. సో ఎక్సెస్ చెప్పాను కదా, చాలా మందికి ఫ్యాట్ ఉంటుంది, అంటే జనరల్గా ఉండాల్సిన దానికంటే కూడా ఎక్సెస్ ఫ్యాట్ను కూడా రెడ్యూస్ చేస్తుందండి ఈ ఇమ్యూనిటీ బూస్టర్స్ అనేవి. సో నేను ఏదైతే మనం ఫైనల్గా సర్వింగ్ గ్లాసెస్ తీసుకున్నామో వాటిల్లోకి ఐస్ క్యూబ్స్ యాడ్ చేసి, అట్లాగే రెండిట్లో కూడా ఒక 1/4 జ్యూస్ అనేది జీరా వాటర్ అనేది యాడ్ చేశాను. తర్వాత ఏంటంటే రిమైనింగ్ మీరు నార్మల్ వాటర్ యాడ్ చేసుకోవచ్చు. ఇక్కడ కూల్ వాటర్ కావాలనుకున్న వాళ్ళు కూల్ వాటర్, లేదంటే కంప్లీట్గా నేను ఐస్ క్యూబ్స్ వేసాను కాబట్టి నార్మల్ వాటర్ యూస్ చేశాను. దానికంటే కూడా ఇది మార్నింగ్ ఎర్లీ మార్నింగ్ తాగితే ఇంకా బెనిఫిట్స్ ఉంటాయండి. మనకి డైజెషన్ ప్రాబ్లం కానీ గ్యాస్ ఉన్నా కానీ, లేదంటే ఇమ్యూనిటీ బూస్టర్ లాగా పనిచేస్తుంది. ఇప్పుడు సమ్మర్ కాబట్టి అందరికీ బీపీ డౌన్లో ఉన్న వాళ్ళకి కూడా పనిచేస్తుందండి ఇది. మనం కొంచెం సాల్ట్ యాడ్ చేసాం, అట్లాగే 1 స్పూన్ రెండిట్లో హనీ కూడా వేసాను. సో హనీ వల్ల కూడా ఎన్నో ఉపయోగాలు ఉన్నాయి. అట్లాగే రెండిట్లో లెమన్ అనేది స్క్వీజ్ చేశాను. లెమన్ వల్ల అయితే సి విటమిన్ ఈ సమ్మర్లో ఏంటంటే వడదెబ్బ కొట్టకుండా కూడా ఉంటుంది. అట్లాగే బీపీ డౌన్గా ఉన్న వాళ్ళకి కూడా బీపీని కరెక్ట్గా ఉండేట్టు కంట్రోల్ చేస్తుంది. అట్లాగే డైజెషన్ ప్రాబ్లం క్యూర్ అవుతుంది. ఇట్లా చాలా ప్రాబ్లమ్స్ అన్నిటికీ కూడా ఇది మంచి బూస్టర్ అని చెప్పొచ్చు అండి. ఇప్పుడు కోవిడ్ టైం కాబట్టి ఇలాంటప్పుడు కూడా ఈ డ్రింక్స్ తీసుకుంటే మీ హెల్త్కి మంచిది, అట్లాగే బాడీ స్ట్రెంగ్త్ అనేది ఇస్తుంది అనమాట. సో చూసారు కదా, నేను గార్నిషింగ్కి రోజ్ పెటల్స్ వేసాను, అంతే అండి. సో ఒక ఇమ్యూనిటీ బూస్టర్ లెమన్తో అయితే అయిపోయింది. చాలా ఈజీగా ఇంట్లో ప్రిపేర్ చేసుకోవచ్చు. అలాగే ఇది పిల్లలకు కూడా మీకు ఏ ప్రాబ్లం లేదు అనుకుంటే ఇవ్వచ్చు అనమాట. సో నెక్స్ట్ ఏంటంటే ఒక మిక్సీ జార్ తీసుకుని అందులో ఒక 10 to 15 ఆకుల పుదీనా తీసుకోవాలి. ఫ్రెష్ పుదీనా తీసుకోవాలి, క్లీన్ చేసుకుని. సో తీసుకున్న తర్వాత అందులో ఒక 1/2 స్పూన్ జీలకర్ర వేసుకోవాలి. సో నేను చెప్పింది ఏంటంటే 2 ఇమ్యూనిటీ బూస్టర్ లెమన్తో అన్నాను కాబట్టి పిల్లలకు కూడా ఇవ్వచ్చండి, మీకు ఎటువంటి డౌట్ లేకుండా. సో పిల్లలకైతే బ్రేక్ఫాస్ట్ చేశాక లంచ్ చేశాక ఎప్పుడైనా ఇవ్వచ్చు, మనం కూడా ఎప్పుడైనా తీసుకోవచ్చు. అండ్ ఇన్ కేస్ చాలా మంది ఇప్పుడు బాగా ఫ్యాట్ ఉన్న వాళ్ళని వెయిట్ లాస్ అవ్వాలన్నా ఫ్యాట్ ఉన్న వాళ్ళు కూడా చాలా ఏవేవో డైట్స్ అని ప్లాన్ చేస్తుంటారు. ఎర్లీ మార్నింగ్ ఇది ఒక గ్లాస్ తాగండి, మీకు మంచి బూస్టింగ్ లా ఉంటుంది. అట్లాగే ఫ్యాట్ కూడా కంట్రోల్ అవుతుంది, బాడీ కూడా వెయిట్ లాస్ అనేది అవుతారు. అట్లాగే ఇక్కడ మనం పుదీనా యాడ్ చేసాం కాబట్టి దాన్ని మొత్తాన్ని మిక్సీ జార్లో వేసుకుని ఫైన్ పేస్ట్ లా చేసుకున్నాం. పుదీనా వల్ల ఏంటంటే మనకి చిన్నపిల్లలు నులి పురుగులు ఉన్నవన్నీ పోతాయండి ఈ డ్రింక్ తాగించడం వల్ల. బ్రేక్ఫాస్ట్ అయిన తర్వాత పిల్లలకైతే తాగించండి. సో ఈ విధంగా పుదీనా, లెమన్, జీలకర్ర వేయటం వల్ల ఎటువంటి ప్రాబ్లమ్స్ బాడీలో ఎక్సెస్ ఫ్యాట్ కానీ ఏ ప్రాబ్లమ్స్ ఉన్నా క్యూర్ అవుతాయండి. పుదీనా వల్ల అయితే హెల్త్కి చాలా మంచిది. సో అట్లా పేస్ట్ చేసుకున్న తర్వాత మనం ఏదైతే సర్వింగ్ గ్లాసెస్ తీసుకున్నాం వాటిల్లో ఒక్కొక్క 1 స్పూన్ హనీ అనేది వేసుకోవాలి. షుగర్కి బదులే మనం హనీ వేసుకోవాలని, షుగర్ అయితే అసలు వాడకూడదు. సో షుగర్ వాడటం వల్ల మనం రిమైనింగ్ ఎక్స్ట్రా ఇంకా మనం వేరే ప్రాబ్లమ్స్ ఫేస్ చేయడం తప్పితే ఏమీ ఉండదు. హనీ వాడటం వల్ల మనకి యూజెస్ బాగా అవుతాయి. అట్లాగే వెయిట్ లాస్ అవ్వచ్చు. మెయిన్గా పెద్దవాళ్ళు ఎవరైతే ఉన్నారో, లేదంటే వెయిట్ లాస్ అవ్వాలనుకున్న వాళ్ళు ఎవరైనా ఉన్నారో వాళ్ళు వెయిట్ లాస్ అవ్వచ్చు. అట్లాగే ఇక్కడ నేను రెండిట్లో కూడా లెమన్ అనేది స్క్వీజ్ చేసుకున్నాను. సో అది మీ ఇష్టం అండి, మీరు ఎన్ని గ్లాసెస్ కావాలంటే దాన్ని బట్టి పుదీనా యాడ్ చేసుకోండి. అల్లం వల్ల అయితే మనకి బాడీలో ఎక్స్ట్రా వేడి ఉన్నాయి, ఇంకా అదంతా కంట్రోల్ అయిపోతుంది. సో మొత్తాన్ని పేస్ట్ చేసుకున్న ఒక 1/2 స్పూన్ 2 గ్లాసులో వేసేసుకున్నాను. సో మీరు ఫిల్టర్ చేసే కంటే అలా కోర్స్లో వేసుకుంటేనే చాలా బాగుంటుంది, లుకింగ్ బాగుంటుంది అండ్ టేస్ట్ కూడా చాలా బాగుంటుంది. సో ఫైనల్గా నార్మల్ వాటర్ యాడ్ చేశాను. కావాలనుకున్న వాళ్ళు మీరు ఐస్ వాటర్ యాడ్ చేసుకోవచ్చండి, లేదంటే నార్మల్ వాటర్ అయినా తాగొచ్చు.
ఇప్పుడు పెద్దవాళ్ళు పిల్లలు ఐస్ వాటర్ తాగడం మంచిది కాదు కాబట్టి నార్మల్ వాటర్ వేసుకుని నేను పైన జస్ట్ అంటే మీకు చూపించడం కోసమని 2 ఐస్ క్యూబ్స్ వేసాను. సో అంతే, తిప్పేసుకోవాలి బాగా. హనీ మొత్తం బాగా మెల్ట్ అయిపోవాలన్నమాట. సో అంతే అండి, చాలా టేస్టీగా అలాగే పిల్లలకి పెద్దవాళ్ళకి ఎవరికైనా యూజ్ అయ్యే 2 ఇమ్యూనిటీ బూస్టర్స్ ఈ సమ్మర్లో మీరు కూడా ట్రై చేయండి. అలాగే ఈ ఎండకి మనకి వడదెబ్బ కొట్టకుండా కూడా ఉంటుంది. ఏ టైంలోనే మీరు తీసుకోవచ్చు ఈ 2 ఇమ్యూనిటీ బూస్టర్స్ లెమన్స్తో చేసినవి. అట్లాగే నేను గార్నిషింగ్కి ఐస్ క్యూబ్స్ వేసాను, మీరు కావాలంటే యూజ్ చేయొచ్చు, లేదంటే స్కిప్ చేసుకోవచ్చు. ఎర్లీ మార్నింగ్ తాగితే బాగా యూజెస్ ఉంటాయండి. సో ట్రై చేయండి ఒకసారి మీరు కూడా. గార్నిషింగ్కి నేనైతే లెమన్స్ పెట్టేశాను. సో చూసారు కదా, ఈ వీడియో అయితే మీకు నచ్చిందని అనుకుంటున్నాను. నచ్చితే కనుక ఒక లైక్ చేయండి, అట్లాగే మీ ఫ్రెండ్స్ అండ్ రిలేటివ్స్కి షేర్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.